이뻐. 미안해. 얼른 할게. 조금만 묻혀서. 벌써 탁쟁해졌어? 아파. 상처 부위 건드려서 아파. 소독이 안 되는 것 같아. 우리 애기 미안해. 언니가 미안해. 언니가 미안해. 답답하고 짜증나? 아니야. 아이고 우리 애기. 어휴 기분 나빠라 우리 애기. 어구 이뻐라. 아우 어떡해. 이게 라떼한테 미안한데 불쌍한 거랑은 별개로 너무 귀여워. 아유 우리 애기 좀만 이러고 안겨있자. 응? 어구 토끼니가 됐네. 토끼니가 됐어. 아유 기분이 나빠 우리 애기. 억울해. 기분이 나빠. 미안해. 미안해. 이렇게 소독이라도 해서 괜찮아지면 병원도 안 가도 돼. 라떼 병원도 안 가도 돼. 응? 라떼 이리 와. 간식 먹자. 이리 와. 괜찮지? 미안해. 깜짝이야. 크림이도 먹어. 많이 먹어. 네가 좀 먹어. 삐졌어? 이러고도 그렁그렁을 해줘.